中国最美的20座名山，去过一半，此生无憾。1. 泰山，2. 华山，3. 雁荡山，4. 峨眉山，5. 嵩山，6. 黄山，7. 衡山，8. 长白山，9. 庐山，10. 九华山，11. 梵净山，12. 武夷山，13. 三清山，14. 昆仑山，15. 老君山，16. 普当山，17. 天门山，18. 武功山，19. 普陀山，20. 江郎山。你去过几座呢？